নমস্কার, আপনাকে ধন্যবাদ। আমরা আজকে এইবার দশম রাজ্যভিত্তিক ওয়াথব মেলা উপলক্ষে আমরা এখানে পর্যালোচনা সভা চলছে এখন, এবং ফাইনাল এটাই আজকের দিনটাই শেষের ইয়া মিটিংটা। কোন জায়গা ঘাটতি রয়েছে এটা পর্যালোচনা করার জন্য আমরা মিটিং চলছে এখানে। আমরা এবার দশম রাজ্যভিত্তিক মিটিং, ইয়া, মেলাটা হচ্ছে আমাদের 29, 30 দুই দিনে। 29 তারিখ উদ্বোধন এবং 30 তারিখ ক্লোজিং। উদ্বোধন করবেন আমাদের রাজ্যের মুখ্যমন্ত্রী ডক্টর প্রফেসর মানিক সাহা, উনি থাকবেন এবং অন্যান্য মিনিস্টারও থাকবেন। আমরা যথারীতি তাদেরকে কার্ড দেওয়া হবে। এরপর দ্বিতীয় দিনেও থাকবে এডিসির পক্ষ থেকে আমরা সিইএম পূর্ণচন্দ্র জমাতিয়া। এভাবে আমরা মেলাটা থাকবে এবং সন্ধ্যা, বিকালবেলা আমরা 4টার দিকে ট্যাবলো র‍্যালি হবে গর্জি বাজার পাড়িয়ে আমাদের মেলা পর্যন্ত। এরপরে সন্ধ্যার দিকে আমরা 6:30টার মধ্যে আমরা উদ্বোধন অনুষ্ঠান হবে এবং দ্বিতীয় দিনেও ঠিক সেই রকম হবে, ট্যাবলো হবে না ওই দিন, ক্লোজিংটাও ওই দিন। এবার উদ্বোধনের পরে আমাদের রাত্রে সারা রাত্র বিভিন্ন সাংস্কৃতিক অনুষ্ঠান থাকবে এবং আমাদের ভারতবর্ষের একজন ইন্ডিয়া আইডল, যাকে সুরভি দেববর্মা, ওনারে আনার জন্য আমরা চেষ্টা চলছে। নিশ্চয়ই আমরা আশাবাদী উনি আসবেন। এছাড়া আমরা অন্যান্য মেলার উপলক্ষে বিভিন্ন দোকানপাট হবে এখানে, বিভিন্ন জাতি উপজাতি, বিভিন্ন ধর্মের মানুষও এখানে মেলাতে উপস্থিত থাকবেন। জাঁকজমক এই মেলাটা হলো আমাদের নোয়াতিয়া দফার রাজ্যভিত্তিক মেলা। এই গর্জি মেলায় আমাদের নোয়াতিয়া হদা হাতায় গর্জিতে, গর্জি ভিসিতে, এইটা হলো আমাদের স্থায়ী, আমাদের নিজস্ব জায়গা, এখানে মেলা অনুষ্ঠিত হবে। এবং 26 তারিখ আমাদের যে, যাকে কেন্দ্র করে আমাদের মেলা হয়, ওয়াথব পূজা, লামপাড়া ওয়াথব পূজা, আমাদের এটা প্রতি বছর মাঘ মাসের শুক্লা অষ্টমী তিথিতে আমাদের এই পূজা হয়। এবার পূজাটা হবে আমাদের এলাকা ময়ালের, ব্রহ্মছড়া ময়ালে, ব্রহ্মছড়া ময়ালে আমাদের হদার দাবেং বিনয়লাল নোয়াতিয়ার বাড়িতে আমাদের ওয়াথব পূজা হবে। Chini mani kok Kokborok, obono chini yarwng tei chini langma. O kok bai se chini sinimung. Tini chini chwrairok chini o kokni chatino twi bwskango kasai tongo. Chini o bedek kwtalrok chini kokno warnani tei chini Kokborokni mungno kwrak tei kaham khainani wngbaithung. Tini chini Kokborok salo chwng TTAADC ni wngwi chini Kokborokno teibo kuchuk kasariwi tlangnani swmai tango. Chwng joto hamjago. Kokborok.